코골이 소리가 심각하면 남에게도 피해를 줍니다. 여성이든 남성이든 코골이 고치기 힘들죠? 코골이 방지 기구에 관한 특허를 소개하고자 합니다. 코골이 방지 구강 장치입니다. 특허 등록 10-2677923 2024년도에 등록된, 최근에 등록된 건데 마치 되게 우주선 같이 생겼는데 이것도 마찬가지로 구강에 들어가는 겁니다. 그래서 이게 크게 상단에 들어가는 것과 그다음에 하단에 들어가는 건데 이게 당연히 이쪽에 치아가 놓일 거고 그다음에 이 아래쪽에 구강에 들어가겠죠. 치아와 함께. 근데 이제 요 특징적인 게 뭐냐면 구조 자체도 되게 독특하기 때문에 쉽게 특허 등록이 되었고요. 자, 아마 요렇게 여러 가지 구성들이 있고요. 그다음에 여기 연결되는 부분이 있습니다. 요 부분. 자, 노란색으로 지금 설명드리는 요게 이제 결합을 하게 됩니다. 자, 그게 이제 결합이 되게 되면 이제 적색으로 표시를 했죠. 자, 요게 이제 딱 보시면 아시겠지만 요게 이제 결합이 됐을 때 안정되게 하지만 요게 칸을 옮기듯이 움직일 수가 있게 됩니다. 그렇죠? 앞으로 뒤로 움직일 수 있기 때문에 우리가 이제 하악 구조, 우리가 이제 위의 턱과 아래 턱이 결합했을 때 뒤로 밀리거나 이런 부분들을 자기의 어떤 상황이라든지 이런 걸 고려해서 조절을 할 수 있게 됩니다. 뭐 이런 부분들은 또 우리 앞에 치와 같이 치아 이와 함께 결합이 되기 때문에 고정이 되겠죠. 그래서 그런 부분들을 이제 자기 치아에 맞게 또 이렇게 조정할 수 있도록 한 장치라서 이런 부분들을 인정받아 특허 등록이 된 케이스입니다. 그래서 이 부분이 이렇게 윗부분이 앞으로 이제 항상 하악 구조가 이제 뒤로 밀리는 게 되게 안 좋은데 이런 것들을 조정을 함으로써 우리가 뒤 밑에 하악 부분이 뭐 뒤로 밀리는 걸 막을 수 있게 하게 되겠죠. 그래서 코골이를 방지할 수 있도록 구강에 설치하는 장치 특허입니다.